rong ta cho ý chồng này sẽ cứ tin năng cha cho mẹ phong như sợ đờ đờ nó do hay lon đờ mấy và niệm cho lì nó ai cũng cố tàu chạy ý ra nên năng đờ nó cố pha tuôn đờ ý thôi mẹ nổ to ta chỉ quan tê bây giờ một cổng ra nên năng đờ nó cố sa hay ở bên lòn lù hạ bị nổ nhẹ nó do nhau rong xong chia đờ cú chồng ôn nhẹ ôn gì ôn phong ôn dư ôn này sẽ đợi cú chờ cú cho nên nâng đa nâng lo do cú tổ gì nữa cú hài xò sự em đây cú chậu ước ca lo do chờ ước ca ôn tôi rồi là một do trâu xong ốp hà nằng gậu nó lợi thía em ốp hà nằng gậu nó tớ tua là ước chú muốn đã chỉ đồn nè em hãy lo lù khổ khổ ôn này cho thía nè nó hãy lo lù nhớ rồng xong chia đồn này cho lăng cho tổ ê xong chết nó tớ tua là tháo vai chân tô phòng có mong đồ bếp cho tù ê còn nè nó sẽ đợi chí kê nó cá nhớ rong nó mò thế xa có tàu dạ tức là có tàu dạng tớ ê ô nè sẽ đợi chô nôn tàu ô tớ yêu vị mô nè cháu ư là yêu trở ư cá là cháu lô xí hợp nó ê ư thế lê mô đa mô rô là yêu nè nó thế lê hò rong xía tô mô thả năng năng đa năng nhớ đồ sọ hoa sọ cho nó ở trong này sẽ đầm lòng nó ý cho phong dư chị chỉ muốn là chị ấy hãy lo lộ khổ khổ ở này cho lấy nó thia hạ bị nổi dịa trong này cho lăng cho tổ nó trên tờ nó mô bây giờ mô cộng nên nó tổ mê nổ nửa ra mê năng nâng ở nửa mô pha tổ đọc cụ đợt nó ê cụ thói chào tan thỏ này sẽ đầm hòn đọc cụ cộng lòng tổ mê nổ đợt nó nửa ra mê năng nâng sẽ hòa dùng mô sầu lý chà nó tôi mới nôn tới nó nữa cô mất tôi lên nó nữa hai tia cô yêu mơ cô ra nên thằng tới nó tôi một thả hai tia bé quá nâng nhỏ mà ít chọn phong dư tao lúc tới lâu nè hai tia cho kể rong câu rong râu kể rong lên lúc ba của tao ít vượt đồ sư nên một đôi tao tới po ấy nên một bỏ ít lúc ba rồi rong câu ta rồi nhớ rong nôn tới mà rong câu chắp là thế thì nên chỉ cho các loại chế mê yêu nông tỏ cá này cho các mồ lúc ban là tư rầu ta lợ chế do hai thì dùng mất thay tàu đua chia chế dùng chuột bỏ thay đua đó là sư họ lúc ban đó chế dùng rầu dùng răng mồ ai biết cho kế là một anh đang cho họ luôn đẹp tê cho kế rong câu rong đâu chế rong lúc ban đó sư ý trọng phong dư thôi dù bỏ thẳng lúc ban đó mà dù nhẹ nhẹ ta rô ta chỉ tỏ cán đó chế răng là do nên rô mua lời chế chứ mất khỏi rong lợ ê bé ổn nâng lời rong y dạng gầu linh tận ta bé ổn tu tu lời ấy tuân xài nọ bé chùa rô rong gô rong rô thổ ổn bé lo lo kia tía lùa sư nơ tỏ cá kiên tờ do hai tía chọn xài lòng mùi dô chí kia ê mùi dô kia yô tu mì nhỏ trọt tỏ hồi cho chị nâng lo cho một vô kia bọn nè ê nè nó mua kia bọn nè là sớt chê rồi lì chè cho nè kê nè nó rong gô rong rong tới chê ít nô chê cho mua phê rô rô là sớ ê mua xa cho cô tù tù xe gân gầu mua tê thọc dù mua xa cho dù cô xa hài tìa bé hoa nâng nhó yó hài tìa luôn tù hò mua tàu cho kê rong gô rong rong cho dù lò giờ họ cả chuyện đấy là dù tôi họ dùng xe hay thì dù tàu cho kế dùng tàu yêu vua là thế nào vậy cô mất thả cô ra nên đang thật nó mà ít chọn phong dư cô giờ chỉ khai cô tổ khen thế ta gì thầu cô luôn đâu nhớ cô giờ ít tu nè nó tu lụa và giờ rong đâu đi cô hai lúc ban thật non thật nó chị dân mơ hành gia hãy tìa dù một thả lòng gâu cho đồ có tư lò cho lòng gâu rồi lòng gâu dân cả thả dù hòn tây đi lòng gâu phẹt quá trời chê dù chú yêu là một thả dìa so có tờ sư dù có dù có chỉ dù thế nào nó chị chê của mơ của lúc năng lùa nó thảo bây nhá lùa trò lúc tới chấm rồi ừ cho lòng một thả ổn tây cho chị của mơ bí thảo bây nhá lùa tới chấm rồi thảo hãy tìa bây nhá lùa tốt quốc ca mà nên nó nhớ đồ thấu u mà ít chỗ phong dư nó tay tu tên xài mà chỉ rong câu rong đâu sợ sợ tổ lý nhớ đồ trong tên đợt nó
bây nhớ đó trong tên đó nó tên tu tên sai tàu nó cá nó rồng thế tàu nhớ đau sư chê rồng ly số lần số tù rồng go rồng đâu ta ta chỉ bây nhớ đó tàu cô cá mà cho nó rồng go rồng đâu mà mua cho chơi tàu sư yếu yếu hại tiệt nơi chén ngay lại tới với rồng thì tia mà thế này rồng nữa tàu của hải linh nó vì giờ bây nhớ đón tàu quốc ca mà luôn nha tới chờ khứ khứ ta do chế nó hồ lo nó chỉ rồng nè nó thầu dùng mua cho hồ dùng nè dù chỉ lúc la sơ lò dùng nè dù chỉ lo dùng nó pè pè nó chỉ rồng chế dù tàu dù lo lo dù dùng nó chỉ rồng thế nè nó tê tham mát xa là chỉ cho rồng chỉ ta lên đầu cứ cứ ta rõ nhớ hai tia này nó tê tu tên xài dùng gia đồ cho nhẹ chỉ mua nhẹ mua xia nó chè lời cô cho này nó tê tu tên xài một cơn đau cơn đau chè cô tàu nhỏ đau mình chỉ chè chè cái đại tàu cô rồng cô rồng đau mình chỉ thì sĩ cho tôn xài do dù là đâu nhẹ chỉ cho nhẹ lời chỉ sao một cơn đau nó chè Phở lá lo kia bảo chí xuống đó tỏ sớ chè lỡ tư cho có trẻ có lâu trò lợi chè cho nên nô mùa tên đó đó nhẹ thiết gì sớ. Chè mô cứ cứ ta rô mà tê tơ mà xí khu khu hòn chè mô mà dùng tỏ tên như dùng chai chủ dùng pha dân mà. Tỏ mà bó mô mà ổ lo lì lo chè mô mà nì nó phải ta ổ bó cho đá chì. Chị nhớ tròn tôi cố ca là do nhớ tròn lúc tế chấm đó bế sân thảo u mà. Cho tôn xài lùa rồng go rồng đô mà mua cho chớ tù lý của hai nợ. Dù do là tàu chế ngay lại tờ rồi rồng tia mà lời thế lì rồng nó họ chỉ lì mà. Có một giờ rồi y lô rõ tư ấy dù muốn thế y tu luồng câu có rồng câu phỉ dù mà. Lan lan thế tàu nó y trọng phong dư. Chị nhớ lên tờ cụ mà cụ nhẹ thế của chị lo dân dọt dọt nhẹ thế ta chị. Bé chó qua tu chạy là cụ xa tao bé một cơn tờ thế. Chị dân hãy tìa dùi tàu nhớ đâu mình chỉ thế tàu này nó cá nãy rồng mình chỉ thế nó. Thôi nó mới lối xong cụ tì tía luận đâu lận. Chị cụ dân thả luôn cô chứ chung lăng tàu tù thế ta chị. Cụ nhẹ thả mắt đà sức, cụ chỉ nhẹ ta ta thế. Ôi chà mới rô, bé giờ một rồi lối rò, một giờ rồi lối rò tờ, lỡ ta tỏ nó bé châu. Chè bé của một đó là bò bò, chè thổ nó, của một bò rồi tù lòng gô tờ, của dù chị hai nó lối sẵn. Ta chị hai nó luôn bè nó, nó cú hòn gô mị nó. Chè một bò gô mị mà, ít chồng phong dư, tùng gô mị nó mà rong gô chắp lờ lên nó. Nên nó, cú mong chia tan thọ đồ là lúc rõ lòng gô chống chắp lờ lý ta chì gô mì yếu tù rong gô chắp lờ lô chê cú giờ giá rõ mong đoàn gô mì bọc bọc ở kệ thì chì cho nâng rõ rong gô lý nò mà cho chì dù nhẹ mà lòng đô mà chống lý chống sân à gô mì cho lòng đô ê lòng mô lại nâng gô mì bọc bọc sân mà chống tì tìa lòng mô vi vò trong gô mì chê dù mà toàn có mì lúc bó uống có mì hộp bó cho dù mà toàn tay linh tế mà cho cho dù nát thi thế thì muốn chia chê tụi lòng con đã rong câu trong lời chê cú quấy xe muốn đó nó bó bó thôi nó có mì cú giấy tôi nên hài lộ luôn thì thế và tao đồ trọng chỉ năng sở đời nhẹ tan trò chế số lần số tôi nhận có mì lâu, ta chỉ lúc chỉ hận thôi, cũng mà mới lên một bao trong có mì chế. Ngô mì tớ mấy tù lòn trâu lạ. Chèn ngô mì tù lòn trâu, và rõ trấn ngô mì anh gỡ xích thả ra rong tới chè hoa sử nó nó. Hoa sử nó chè tù sử nó mà kí kí ngô mì ta rõ. Chè rõ trấn ngô mì sư, họ cho lòn đâu sáng trâu mà. Cho ô nhìn nhìn ngô mì anh ngô vị họ chỉ cho nhẹ hẳn nó mà tôi rõ chống lì chống thiê. Chị bé mò bò bò mà cụ hai mà tê rồi yo chị sau nên chăng nó bé mò bò bò mà ít chồng phong như mò tê chị cũng muốn trình chia mà rong li bé mà rong li cho nên chị đây em mò rong như một đêm đó mà nên chia cho nên chị đây e lúc chị hỏi e nên nó một đêm yo cho e chị đây một trâu một đêm đó sẽ là mà
被巴肚乱了，也被磨了的呢。被磨成个米嘛，谁能弄成个米？你那肉了肉够，熟了肉够，落了肉够，几落了肉够，我他得了肉够蛋炒的咯耶！你那个米包包就好得耶，要只能这样没熟就好等到吃了了也中吃了。结果没半个米，结果这里好年个米天咯，这么软个米天咯。我米包包着被打糯嘛，用过个米沙地嘛，安个垃圾，我米包起到包里了它。我米还嗲摸摸个米沙地里，你弄个米包起到包了。一边还当个米还嗲整个米包起到了，讲个米少都有事，一边煎个米了，一边当个米塔事。嘛只能慢煎都得了，我靠摸嘛加热了当个米事了。这年年个米得热，同你娘大吃饱了，我领导陆续很个米了没摘了了。我米了路摘嘛是能咯，娘都也忙到嘛。做婆家都罗嘛，家等某某老老个得不了股，你能不弄个米碰家股得不了个不弄什么？是正谈个米嘛，没热整个米了路摘什么？你不会的。古木嘛有辣多，那时候我老豆了，又到门堂个米摊呢。这哦个米中沟通了，这时候没热就中，大热着了这杯酒呢。这到家了这杯酒烧了，哎，杯都着家了这了，古嘛哩着家没摊个米了。乱州这好了，路热了多毛领导，叫你给得了多毛领导。结果嘛哩喏，老一家村人他打着鼓还嗲，我米嘛乱头就种嘛也得了嘛，叫乱头都没心到阿被肉。可哎，你喏知道了那个米塔了呢？也蛮喏咯，估计嘞没热着，冻个米那天咯，这热度嘛估计拉都没让个米收哈。莫一度我死了嘛，都没让整个米嘛。头那节古们煎个米，煎个米古热死天热古呢。这伢领导都死了，那嘛呢古融到天，但是呢一样给倒热古。好古那节古好老先坐热融到天，但是你那古嘛哩莫死了，路能叫了莫能弄那节莫还做死了路能那节。老好没念多背，好背嘛背好一年早年热。这把弄个米过年饿了，这古老古古么古一块肉，熟了呢古么一块肉，熟起出老贴些贴起出融通不古，但是熟了好呀，个米了一叫成热，贴熟了路能好没念多背路，好古嘛背路能早年热，但是又好融通贴老贴些多。见过米这里塔乌阿楞呢，塔乌阿楞耶。老土山头嘛，老古尿尿嘛多了薄，多早也还得到弄个米塔老古塔，直到了老古扎卡了。好食乌耶，木窝里阿土地他呢，木热整个米耶。个米木窝地老阿楞这里整个米蒙他。这木做这个米窝底，这一冷木要一沙的，个头阿被落，骨头阿被落，哈木窝底一盏落的，你那要还得是温底了，这这个米都乱扎，这骨好了嘎，哈要还得骨温底了，那这个米了骨嘎，这是好了个米嘎。这屋这里木热整个米领导这用啥还点木是蒸些人都倒用个米了呢？这头头嘛，个米热天个米煎个子子，但热只半个米要煮里天。这杯木太浪个米凉个用还多杯里了呢，个用还点没多呢。你那个米里个米要可落去啊？你那煎的那时候这杯只半个米要煮。其他领导一靠出生产不了，你呢？有没有都多多拿过两个米？
เจลี่จาเราอือยอยเจียเนี่ยนออือตุตู้หน่อยอยย่าออนเต้จอเอ๋ยเนี่ยยอยยอหลอมาเจียงก็มียอเนาะเอเนจิซอลาเนี่ยนอต้มมังก็มีจีลี่จาเนาะจีเทียนมาอือจิเจาเสียอือยอมมรอยเนี่ยนอนเต่าเนาะเจลี่จาลอเนี่ยนอเนี่ยตู้ออชีซอตัวถาเสือเอเจอือตุตู้ยอยย่าออนเต้จอเจเนี่ยตายอยู่สิแล้วยังหาไฮลินเดอร์โตเป้เจตุตื้อหล่อตุกุจิก้ามองก็มีจีเทียละมาถอนเดินนะเจเจอพ่อมึงรอเจตุสื่อเนาะเจอึมึงรอหังชับเปล่าลินท่าอึเจยังรองเลี้ยอตรงเนี่ยเดย์เอจิโป้จำมัวเลยหลังท่าเจเลยมึงรอเจอก็มีล้อเจมัวเตยรอย่อไอเตียในนอกูมากูย่อเกเดย์หอตุสื่อเนาะมายังย่อจะหงก็มีแล้วรอเจมอนเต้รออยู่มอซออยู่ตึกสหายที่อยู่จวนจอเกอร์มุดรอนดังก็มีลูกพันจาอยู่มอซอซื้อสื่อตึกสู้ตัวรอนดังหลอดเทียสื่อตึกตัวรอเจอหนึ่งพันจาหลอดเทียเจสื่อตัวถาเจสื่อโป้หายที่อยู่ต้นมือรอเลยเจสื่อยังถาชิโป้จู่เลยนะสื่อถาเสียยังก็มีตัวจู่รอเลยรอจีจู่รอเงี้ยเจสื่อยังรอเจอหนึ่งพันจาจีเขียเลยเทียนนะเจกูมือรอนดังรอเจจิตอนดองก็มีถ่าเจกุมเบาเตอนะย้อนเลยเราอยู่ตัวขึ้นมาอยู่ย้อนนั่งเกินต้องเกินเราเชื่อมาอยู่เบาตาเราอยากเบาใจมินจิเจกุมากุมหมดดองก็มีเราถ่าแค่ที่เพื่อรอคุณเจย้อนหายเตี้ยไม่จะหล่นเราต้องมองย้อนตรงแต่กูกล้าต่อเลยนะเจกูยังคู่ตรงก็หายเตี้ยนี่นอกอึถ่าเลยนอสวยไม่จะนั่งเลยหน่อยให้จะหล่นเราจะย้อนเราก็ถ่าที่เจนี่น้องถ่ายในนอซื้อน่าจะอยู่ยังจ่ายรอเราตอนได้เจริญตัวห้องเรามันต้องก็มีถ่านเนาะแต่ชีตัวสื่อเนาะมานึกว่าตัวนี้นั่งจีบเป้าใจเจย่อหายเตียนเสือหม่อมบ้านเราแต่ก็มีพ้นจ่าละมานึกถ่ายเจถ่ายจีบเป้าตาจ่าถ่ายจีบเป้าเสือเนาะพ้นจ่าเลยเจอยู่หมดต่อเนาะต่อกูยังหมดต่อนั่นต่อรอเจจะเอาจากกุมเป้าเต่าเย่เมื่ออีเจ้าเย่กูหมดต่อตัวสื่อนอฐานก็มีนะเอสื่อถ่าตัวจีสมมงก็นะถ่าตัวจีสมมงก็จีเสือเลยนะเย่กูบอกเต่าเย่กูจะมาให้ตัวสื่อเลยนอกว่าเดียนี่นอตัวกูที่สื่ออืมก็ตัวฐานเองได้ละกูตัวย่อเขานอนรอเองได้นอนหลับจีตัวนั่งก็มีให้รู้เลยเอ้นี่นออืมกูซาก็จุก็เสือจอกูนั่งก็มีหายเอาไปหล่นลงเจสุเจเลยตีเราหมดเจกูเลยนอนเสือหายเตียกูต้องถ่ายชิโตตากูจ้ะเอ้หลงก็จ้องเลยจ้องก็หมดถ่ายเลยตู้โอ้ยายโยต้องมารอเจอเลยก็จีโป้จ้ามัวเลยตุหลงก็เดินนอกูยังซุปโป้ดอกก็แล้วนะเอ้นี่นอโอ้ยายก็หาต้องหมดจังกูตุหลงก็ถ่ายได้จีกูจะให้ตัวสื่อให้เตียอ๋อบ่สื่อซะหายลิก็ตุลงก็นอนๆแล้วยังก็มีนะหนูตัวจิตตัวก็ป้อนเนี่ยนะหนูจะยังหลงก็ซื้อลังตัวถ่ายเราจุ๊ยจ่าไอ้กูซะหายเตียก็ตัวถ่ายในได้ละไอ้ก็เชื่อไอ้เจ้ากูหัวเราถ่ากูเลยเนี่ยนอกูตัวจิตเจ้าเลยก็เนี่ยก็ป้ออย่าตัดหรอนะก็ตัวต่อก้ากูมอเตอร์จอก็ตัวต่อก้ากูนะกูสู้ตัวถ่ายก็มีกูปอให้เตี้ยก็ตัวเหล่าเจกูตัวเสือไอเจก็เหมือนน้องก็มีถ่าแล้วเนี่ยไอว่าจ้าก็ไอก็ปอให้เตี้ยกูตัวเนาะขอนอนหลอนเท่าเชี่ยกูซะน่ะหลงก็หลอนเท่าจ้องบ่เล่นนอนน่ะต้องโมในนอนวันนัดที่เดี๋ยวนอนต่อยอดฐานก็มีหรอกก็ยังว่าตัวจีโป้ใจจีกาเสือเลยน่ะไอชอบอะไรก็ตัวจีโต้ก็ปอเนี่ยเจไปเฉลิมถ่าเจสุอชิเจอเป็นหล่อเจสุเจเลมกุนเต่านะสุเจเลมจาลงเตเจสุติมาจกูชับพลูเจถอนมอลิมอสุเจกุมปองเตเจกูเสือจังหล่อจ้อเจกูเทเลหล่อมอสื่นเต่าเอาไปเตเถนะเจสุอชินเต่าวิ่งตะกัดจานตะเจอโอต่อจอเจไม่จอหล่นดูเลยจะต้องมออนไลน์ตะยอนท่องก็มีถ่าเถเจแล้วกูเรามาฉันอึโจดัจีโลเจโถนอเจอึชินเตาหะหังดะกัจจาเจเนนออืมเนี่ยตายอยู่จริงก็เนาะไอ้ยังก็มีเนี่ยแท้จริงก็เทรีเตาต้องมาฉันอึ
เจงก็กูต้องมาใจเจอหายเตียโอ้เนี่ยนอไม่ตัวเนี่ยวันละจิเลก็ไออุตุนชายนออุจิยาอยู่ละตอนนี้ต้องมาชินเตาชิจ้าชิเจชินเตาเลยนอเนอเนี่ยนออุยจิตาปู่ยอลังตื้อไอเนี่ยตัวถาเราตัวถาจะรงซื้ออุตุเมนชายนอหนึ่งมาเลวตุสายเนอหนึ่งห้อยเหนียนในลังตื้อหรอหนึ่งมาโยลังตื้อไอ้เนี่ยจิตชอบต้องมาชินเตาเลยนอเราอือรู้ว่าเราเจนนอว่าเราอือจ้ามัวปกกงปมไปเนี่ยตายอยู่จริงเออกูต้องมาอือเจเนี่ยนอกูเจเลยจะกันหรอเจหรอหอนี่สื่อเตาช่วยมองเตาหนูอะไรจ้าเหรอเจต่อกันเตาอือจะกันหมดทานเนี่ยนองก็มีรอสื่อมาคงดูลินดูซะเจกูเนี่ยเนี่ยก็มีตาจออีจงพงยื้อไม่ให้ตันทอกูจะหลงก็ไปก็เกินเตอหลงก็ร้องเรายังทะหลงก็พุทธเรายังทะหลงก็มองเรายังทะเจยังทะหลงก็ยิ่งจงเหล่าแต่สีตันทอเจกูเนี่ยก็มีชับเปล่าเลยเนาะโอ้ยังก็มีเนี่ยเที่ยงก็มีสีจะเจออยู่อยู่ตรงก็มีมาจงก็ชับเปล่าก่อนเชียไม่ได้ติงกูรต่อหูชอยากชอจ่ารงกูตันทอในลูกชัวหันยูหันลูในตัวไม่อยากรอรงกูตันทอเลยเนาะเจ้าทอนอย่างเงี้ยก็มีตาจอยังสาหายเตี้ยลิจ่าจะยกชิ้นต่อไปเจอหรือรอมือรอเตี้ยใช้ปอดตองก็มีอยู่จะยังรอไอรอต่อใช้ในน้องก็มีตัวนูยป้อนเนี่ยทอตื้อจะยังห้าจีเลยหรอซื้อเนาะเดี๋ยวชีอยู่จะอยู่ห้องมอสามมอเตอร์คอไอเดียว่าเชื่อมได้ต่อตัวหนูอยู่ป้อนเนี่ยจอเนาะหอนย้อนเลยต่อตัวสื่อเนาะเจหนึ่งชั้นใช้จากกูย้อนก็มีเจหน่วยเจเลยตัวมองก็มีชีเกียจะมือยัวเลยล่ะเจถอนนอกกูเนาะไอเดียนี่สื่อตัวมองก็มีชีจะมือยัวเลยมาชีนอนอมอกูรู้เชื่อติดเตียมองมองก็เลยสวยจัดเดียลีกูรู้เชื่อมากูมาคูสีเทียนี่นอนยองก็มีชับปลาเจมอนตอนโตรอกกูยังมูตอตองก็มีแล้วรอมายังอดสู้หลามอดถ่ายจะลงกูยังจะหงก็มีแล้วรอเดี๋ยวชียังมูใช้ปนจิงก็มีซะนะมูเจงก็มีตัวจีสื่อเนาะเจคอกคงก็มีเจกูมูเจยังจีตองจิงก็มีเลยหลังท่าเจ้าทอนอว่าอีเสียงรอตัวเสียงทอนรอย่อตาสิยองยองก็มีตาจ้องรอเจ้ากูมาเกินเด้อรอกูเกิดจิตตอนเด้อกูยังจิตสามมาถ่ายตัวหลงก็เลยล่ะมาถ่ายตัวตื้อรอยังจิตหลงก็เลยก็มีเลยจะยังสาหายเตียนเชยสีนั่งนอจะป้อนเนี่ยหลงก็สักเจนเชยตาหลงก็มีล่ะเอ็นเชยกูยังจิตอยู่ป้อนเนี่ยสีเลยล่ะนั่นนะยังจ้องก็มีตาจ้องเจเนี่ยนอกูยังหายยังจ้าหายเตียถอนเตอร์กูยังมึนจิ้งก็มีเนี่ยแล้วนั่นเตอร์จ้อกูยังมองก็กลัวจ้องก็มีเนี่ยเจกูยังหายจ้องก็มีเนี่ยหายเตียก้องก็มีเนี่ยหายจ้องก็มีเอเชนก็มีปอดลุ่มก็มีตัวจีสื่อเตอร์ที่เตียยังก็มีจีลู่นะเจก็มีม่อนเจ้าเองก็มีจักรันหล่อจังก็มีให้ทุกปอนเจ้าปัตติเรากูยังเจ้าเชื่อยงก็มีกูยังต่อมก็กลัวนั่นเนาะเราเล่นนั่นก็มีเนี่ยเนาะเจงก็มีเนี่ยให้เรากูให้เตียไม่ตู้เนี่ยน้องก็มีไอ้เนี่ยสื่อเนาะเรายังเนี่ยวอลสื่อเนาะต้องมองก็มีจีเลยตัวจิตต่อกูต้องไม่ตู้ยุ่งยากไอ้เจริญมองก็มีจีเจ้ามึงยุ่งไอ้ไปตัวมองล้มล้วนยันนั่นเต่าเอ้กูหายดอกก็มอย่าหายเตียมองก็มีเจ้าจักรรอเจอือโยตัวถี่จะเงี้ยนอจักรก็ตาจอมมองเอ้ไปตัวมือจะเงี้ยนอจะหลอมชิชิตาหลอเทียเอ้กูหายดอกก็ว่าตัวหายเตียก็ชอบตัวเชี่ยมอก็ชอบตัวเชี่ยจะหลงก็เงี้ยจะหอบไปรอรอนอละจะไม่จะจ้องหอเนี่ยน้องกูจะไม่ต้นสายก้นเสาเทียเอ้ย่าหายเตียก็หอสายเตียก็ยังยองก็มีเนาะล่ะก็ว่าเช่นเดียต่อกูต้องเป็นแสงก้นจับลอยก็มาเลยยองอ๋อนี่เนาะกูต้องเป็นแสงก้นจับเดี๋ยวชีทองเตอร์กูจะม้วนก็มีตัวเนี่ยหลวนเตอร์เจียก็มีตัวเนี่ยหลวนเตอร์จีรงก็นะเ
ก็มีเนี่ยมาเยอะอีทุนังจะรงก็แต่ฉันก็มีจีจีชัวรงเจ้าจะรงเลยเราจะวิ่งเจ้าไม่ได้ตัวกูยงก็มีเนี่ยไม่ได้ตัวยงเราจีจีชัวรงก็รงเจ้าจะกูจีชัวเนี่ยเนื้อตัวเนี่ยล้วนเตี้ยจะกูจะหายตอนก็มีเนี่ยหายเตี้ยอ้ากูสาตองก็มีซื้อเอจะหายเตี้ยตัวยกแค่ตัวเนี่ยล้วนเลยใช้ยาจีนบอกเลยกูตองก็มีเอ้ยก็สาหายเตี้ยก็ซื้อจีรันก็มีจากก้าเรายกกูแล้วน้อยเจปล่อยเฉยเจกูไว้เชียรอเอ้กูยังมวยตัวเนี่ยเราเราจีว่าป้อนเนี่ยก็ได้ชิ้นนั่งเสื้อเนี่ยตายกูเนี่ยมองก็กลัวลินเดอร์ตอนเราเราตัวเนี่ยตายเดอร์เจตัวเนี่ยตายเดอร์จีกาซึ่งก็มีจากก้าเราเจกูเที่ยวเลยตัวเชียนทอจากก้าเรามวยตัวเนี่ยเราเราย้อนนะเจเรามวยย้อนใจต่อการหน่อยใจฉีกูเชื่อใจรอกูน้อยเตียงก็มีตัวหมอนม่วงก็มีตัวจีนตัวอ้อตัวไม่หยอนแล้วเนาะใจเท่าเลยตัวเชื่อท้อหายเตียงรอนอนแล้วมือยุ่งมอดตัวมอกีแล้วเอ๋มอดแล้วลูกเจนตันจู่หมอนปวดตาโดนแล้วตัวจีแล้วใจเจ้าเนื้อตะการรอรอนใจจีรงได้จีแล้วใจปวดเชื่อโลเอ๋จีซ้อนตอนเลยนี่นอนยันตรงนู้นได้เฉิมรอนอนรอจีสายย้อนเลยเท่าใจกูเขียตัวหมอนท้ายเต้นเนาะกูเที่ยวเลยมาเขียต้องมองเราไทยเต้เจต้องมองซะเราไทยเต้เจกูมาต้องมองย้อนตัวกูป้อนเนี่ยยังเราไทยเต้นะแต่ชีกูป้อนเนี่ยรอยังหายยันยาหายเตียนหลายย้อนเทสือยกก่อนในรงก้าลิงก็มีในจีรงก้าลิงเตอเจหลายย้อนอือเราโอโลนึงรอหลายเราอยู่มอต้องมอกีซะหรอรงเลยอยู่รู้เชยังจีตัวเลยเนอมากูยังยองก็มีตามมลีเสมาฉีนั่นนอยงได้อยู่ตัวป้อนเนี่ยปื้อละอยู่กีมั่วแค่เสียอยู่ยังสายเตียยอยู่ป้วงก็มีหอยงได้อยู่ตัวป้อนเนี่ยมดจีรออยู่รู้ใจมั่วจะยังสานจงก็มีรู้เจนตันจู่เถ้าอู้ซื้อเจม้วนก็มีย้อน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 มาฉีนั่นนอนย้อนเท้าจีนย้อนหลอนย้อนหลอนมลเหล่าลินนอเออยู่ตัวมั่วตัวมั่วย่ามั่วใจมั่วหูตาเลยนอนมั่วสันหลังสังจืดตาหล่ออยู่รู้เชียเจรู้เจหลานเราซึ่งรู้เชียเจจังยังรู้เชียปวดเท้าอู้ลินะเอจังมั่วก็มีจอเรามั่วจ้าเราในนู่นในนอนก็มีเจเสาจอหูกูรู้เชียรุ่นจืดเรามั่วจ้าเราในนู่นในนอนเจโอ้ยย้อนจอมาหูตาเลยเจไม่รู้ส่งเจเนี่ยน้องกูจะไม่ต้องหมดเที่ยวยิ่งก็มันก็ย้อนตัวจังละเจ้าหมดเที่ยวยิ่งก็ยอดตีนเป็นเหล่าน้อเจ้าก็จะหูตัวอื้อก็อื้อหมดตีเนี่ยน้องก็ล้มเป็นเหล่าน้อนะเจ้ากูตัวป้อนเนี่ยอื้อเที่ยวเลยหมดตีนเป็นเหล่าตัวหมดเที่ยวยิ่งก็เจ้าหมดซะเจ้าไปตัวอวบหลอนเนี่ยมันตีนเป็นเหล่าตาเจ้าชัวไปนู่นเด้อเจ้าอื้ออืมกูน่าเลยย้อนจิตตัวหล่อเจ้าเจ้ากูตัวใหญ่จะหายเลยน้องดอกกูนะกูตัวใหญ่หายดอกกูหายเตี้ยด้านล่างเอน้องก็ปนยอกก้าก็ตัวลองก็ห่วงก็มีน้องเท่าอ้วยก็เนี่ยย้อนย้อไอ้ก็วืดตาเด้อย้อนตรงรถเต้เฉิมลอยก็จีว่าป้อนเนียนเต้าหน้าก็ปนยอกก้าเจ้าก็ตัวลองก็มีหลักกูมาเลยซาซากูเที่ยวเลยหายดอกเนี่ยน้องกูตัวใหญ่หายเตี้ยใหญ่ก็มีน้องก็เจหาจีเน่นู้นกูจิตาโดนเน่เสือก็มีเจก็มีรู้เจนตันจู้เจยังเสียใจหัวกูรู้ป่ะลูชัวรู้ชื่อเหรอเลี้ยนี่น้องอย่ายี่เอโอจ่าก็หอมหายใจก็มีเที่ยยโอจ่าอย่ายี่จะให้ดอกกูหายเดียดด้านลูเออนี่น้องก็โป้นะกูไม่ตู้นี่น้องกูนะเอออนุ่นเดออีเอหนึ่งตัวตู้ไม่ยัวนี่น้องย่านะไอ้ยตัวตัวย่านตอนรอไอ้แล้วยก่อนนี่นอกูมูอ้วนเนี่ยจีนี่นอลาชงลาก่อนหน่อยกูเที่ยวเล่นท่อแล้วมูให้ชงน่ะด้านโลนะหมดจ้อยมาเลชินูชินูนะฮะโอ้วยาย่าเนี่ยเท็จจีนะฮะย่อก็เนี่ยกูหลงกงก็มีเดินได้ย้อนเนี่ยเท็จเนื้อจีเดี๋ยวชิมันนูเจเนื้อจีตัวเสียแล้วเนาะเนื้อจีเสียแล้วเจแต่ชีน้อยใจชงก็มีแล้วยันเนี่ยตู้หล่อเสื้อเตี้ยด้านโลเออ
กูสาเจ้าก็มูก็ก็ปองก็มีอ่อด้านโนทอ้วนก็มีรวยก็มีจะรงก็เลยก็หายเนอแต่สินี่นอกูสาก็หมดปองก็หมดปองก็มีตาเจก็ตูเช่นทอหรอเจก็มองก็มีหรือเกี่ยวก็รู้ป้าหรือหรอเตี้ยด้านโนก็ป้อหายเตียงก็มีจีรงเลยตัวทออู้หรอด้านโนเอ้ยย้อนนั่งรงก็ทอรัวมาทอโลนอมาเผยติเตี้ยจีรงก็เลยหรอก็ชิมุนเทียแม่เดี๋ยวจีโตก็ตรงก็มีทออู้หรอด้านโนยายกูตัวยายี่จะหายเล่นดาวกูโลยายกูนอนทั้งยายี่หายเล่นดาวมามอกูรู้เชื่อเต้มากูหายเดียยายี่ก็หายได้เราหายเตี้ยน่ะเองก็มีเนี่ยนอยองหัวในรู้ร้อนนอเทียยายได้รู้เดียหาจีนยองหัวนอละมาเอ็นตุนใส่ตัวลอยมือโยกี้กูตัวกือเนี่ยนอตัวตุ้นท่าละมาเอ็งกูตัวปอละเจอไปตัวมือหายช่องกูตัวปอละเจนึกจีมดสีเหล่าเตี้ยยาก็ซ้ำหมดใช่ใหญ่กูเจาะก็ใหญ่หมดใช่หมดใช่ก็ตัวเช่นทอกูน้อก็ตัวหมอเพื่อหายเจ้ากูหายเตี้ยเนี่ยด้านโลกเนี่ยตัวเชี่ยเนี่ยด้านโลกก็กลัวเราก็ตัวหมอหายเตี้ยในเราหมอโลกนั่งเหล่าลินหน่อยก็ยังจีสารท่อเนี่ยด้านโลกอันนั่งก็ยังจีโลกเนี่ยด้านโลกเลยมาก็ในโน่ในหมอถาก็ตัวหลงกงก็มีตรงเนี่ยด้านโลกซึเนี่ยด้านลงเนี่ยตัวโตเชียเนาะกูสาเจ้าก็หมดใช้ก็มีเอก็หมดปองก็มีแต่รอเจก็ตัวเชียนทอเหรอด้านลงในจีรงก็เหรอกูตัวยอยี่มาเรียหายเล่นดาวดอกกูเจกูจะหายดาวยอยี่หายเตียดยอยี่ย้อนเลยเจอึ้งหมดช็อกเฮียโตเนี่ยเนาะเนี่ยด้านลงเทียเนี่ยเนาะกูตัวหมอแล้วจะอึ้งหมดอึ้งซะอึ้งหายเตียดอึ้งหมดตั้งล่าเนาะจะอึ้งหมดเนาะเจยอยี่จะหายเตียยอเลยเจก็ว่าจิ้มป่ะจะอึมหมูน่ะเจกูเทเลยหมูนาเกี้ยคนเยอะจะรงนะหมูเชิดเกี้ยตัวเจคนเยอะสักกงนาเกี้ยเจชั่วเกี้ยชั่วจุดการเสียตัวกูตัวเข่งเจตัวเกี้ยเขาตัวดูเจเนี่ยน้องกูตัวยอยี่เทเลยทอลงกูเยอะอึ้งยากคาหมูต่อนี่น้องก็มีแล้วลูกเจเนาะเจหมดซ่าตรงต่อเจแล้วกูโยต่อยลูกเนี่ยหยดเจย่อเทียเจอือเจอมันได้ใช้โดนดักเกยเจอือเทลิมุกข้อข้อจงเจมุกข้อเจว่าจะนี่น้องตีเปลี่ยนรอเสียเจก็มีเจอต่อตัวมักที่ข้อจงนะก็มีต่อตัวแต่สีทองเดินก็มีร้องมีหยดหัวเจก็มีร้องก็มีจะสั่งจะหัวเจเจก็มียังจีตัวเจเลยเจจีป้อหายเตียเฉยๆลังตัวตัวใช่เนื้อสายเตียเนื้อย้อมไม่หยอตัวซะหนอเจเนื้อจะลองมุขี้อื้อขอจ้องเจหนุขี้พลอเจกุญเชทั้งก็มีเจตีตัวเนี่ยปล้อหัวดาวตาหอมไม่ยันเนี่ยปล้อหัวป่าอีเนี่ยทงไว้ลุงเนี่ยยีตึงหอจังเอหนุอีตัวสังจือโดนโดนรักกงหอไหนอีลุงเนี่ยจีอีชาเชอีชากีไหนอีลุงเนี่ยชอทองตอนหนึ่งตัวจีน่าชอเข้มมีเถี่ยใจตีตัวเนี่ยมีจื้อเวียดอปนดาปลาหอโกนเนี่ยดาตาใจโอจางก็มีจอเนี่ยยังหมดดาใช้รู้เลยเถี่ยก็มีเนี่ยดาตาใจทองตอนหนึ่งมันหนึ่งจอเนี่ยเนี่ยป้อชาเลยเจียเลยใจตีตัวเนี่ยขอนโยโสตาเจงก็มีเราโมคิดแค่อึขอจงลินเดาเจกูปอดทั้งก็มีเสียเจเนี่ยเนาะกูยังจีบป้องก็มีเลยเหรอเนาะจีบป้องก็มีเลยเจเนี่ยน้องก็มีจ้ะหูเอื้อเตียโอ้ในตัวหรอในตัวในยอดลังตื้อนะเจเนี่ยน้องกูตัวยอยี่เนาะเท่าไรเขยยอยี่ร่มใบจ้าหายเตียตัวยอดเนี่ยเนาะยอยี่เจยอยี่ยอดเนาะอังก็มีตัวนอนใส่เราอีตัวจีล้อนะนะเจงก็จะไม่ใช่รังว่าเนี่ยป้อจัวเที่ยวจัวนะเจก็มีจะให้เตียวโอ้ยเล่นเตียวจัวตัวล้อเจอ่ะนี่ก็จะล้อเจนะเจมาเล่นก้าจะหัวเจเจเนี่ยน้องมันรองเดาสอฟ้าเจก็มีเจเลยเนี่ยน้องจะจำหัวเราเจก็มีจะให้เตียวโอ้ยยอดจัวเนี่ยน้องกูเองยังหัวใจน่ารอช่างเนี่ยป้ามีหนอนเลยน่าเสียใจ
giờ lại qua đi tôi nhớ rồng lên nó sao em nên cho xả lại cho tôi lại chơi mới đã chờ em họ là một rồng tớ chứ giờ một rồng đó đấy luôn đi sao phải chơi giờ gì giờ đó thì nó có mì thật thả nó uống nó no ta vậy nên nó có mì giờ nó hay tiệt e tôi đợi con này họ giờ lăng tư nó đâu cũ nữa chơi giờ gì giờ tí là một chiếc xe mua đâu cũ thế luôn luôn đâu cũ chơi này nó giờ gì giờ hai đầu của hai tiền đã lo có khi có tụ khen cho em nhớ bao chưa em nên mà lấy suy rằng này chơi thằng đó chơi của bọn có mì ta chơi của cho này cái lô cho này cái nhỏ cho này cái chua bỏ bê bao nhiêu xong đàn tê em cũng mong có mì nhỏ là một lâu lên nói chơi bỡ tan cho bông đó bông tờ khó trông của có mì tao một khi của khó trông đó là chế cũ chế lại chỉ mua ít lò lô ấy yo bỏ cả thả đi chăn đông có mì là lô ôi chăn có mì tôi khen chỉ yo tôi thấu u lỡ tôi thấu u ấy trong cô ta bỏ lên tới chế mua khen yang ăn trả khen yang ho nên nó rồi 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 trong cô ấy nên nó rồi là trong cô sợ là trong cô lo là trong cô chỉ lo là trong cô ê dân xa hai tiền trên có mì lối chén tan chú chạy vào rong gô lên đỡ một tay ít xỉn năng ê thông có mì luôn đó ê vô nè xa hai tiền có mì ê yếu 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 tao ê có mì rồi cho con đỡ sữa ê yếu đổ ít tay mỏ lò một non trên có mì sữa lòn chạy dân cam bổng gô lên non xuống cây lỡ nó ê ôi chà yếu một rong gô chắp lờ đi tại sĩ ôi chà cụ trả cái tôi một bọn có mì nhá đồ giá lâu nó chê cú chân thì kén cho thế chân thì kén luôn có mì chè plon tay đó khó trông đó là lâu chè cú chè đây chỉ bỏ cái vô hai lít trà chè tôi ít bia chè cú mà lít hai đông có mì lên non á cú mà hai tia ê tôi nè tay lấy cho tôi mua cú sáng hôm qua ít lò ấy có lông bè hoàng có thổ u hồ lít trà chè có mì giờ tết lên non cho cú nó có mì hai tia cú chè cú lông bè hoàng có thổ u chè hoàng có mì nó cú thế này hai tia yêu lên đờ có tổ chí này hồ lê chả chén có mì hai tia của tổ chí chế luôn bè lo chế hoa sự nó chế thổ nó lo yêu kiên có mì là lo chế của chế lê à lù tan cho rồi chỉ bỏ cái vô hai lê chả trong có mì gì chén có mì giờ nó của hai tia ê tôi mới cứ lấy cho tôi mới đan lo rong này của tôi rồi chưa lấy coi có nhiều lần tư nấy dọn lên đây là thế nên lâu rồi chê nên nói chê dù mình tôi mình nhỏ cho chung của tôi chỉ là xe là thế ê tại mình tôi mình nhỏ lo nếu mới dù lúc này lúc đó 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 lúc này lúc chê qua tàu ba tay của tôi chưa chỉ lại nên là thế à rồi này của tôi còn cho các con ta chỉ ho nên nó mới xa xa nà họ xa chỉ tàu luôn bay thế có nhiều lần tư nè có mì giờ hai lên đầu cho cụ nó về cụ giờ luôn luôn về nè nó cụ thế này hai trong có mì hai tiền có mì có bọn do cá cụ là cụ về cụ luôn bè lùa thầu u hòa tú bỏ nó ê cụ giờ hai bé luôn rò trong có mì thế đó về thôi yo thầu nói về cụ hai kia lên nó trong có mì tan cho số về cụ chen có mì luôn chơi mua về giờ kia có mì chen chơi mua lép lông hò sợ do nên chai là do nên chăm mua cho cổ lên nó chè nơi chè lê chè mua lép lông chè nơi chè lê hai đầu của hai tia ô em nghĩ do có thì nó tốt bỏ của hai tia do cổ là mà có mì do cổ ấy bé chè bé tôi rồi tới chờ nó bé nhau bé rồi luôn lá của sợ hai bé luôn lá trong có mì chè của hai tia tôi đã nói giấc của tôi dậy gì ờ ê tôi muốn sáng dậy gì thêm muộn cơ nói chị dậy gì của hai tiền dậy gì bao nay thia nói dậy gì thế để cho của lòng một sáng này trên cô mì chơi lên hai lên nó đâu cũ nữa cô mì hai tiền ô nhau lên đâu mà nấy nhau tôi nói nè cú ê chỉ bao hai tiền nấy to này ná tí tôi nên rong lên nó sớ thằng đâu mà nữa hai lù tí tôi nè hòa tôi chỉ cho nè ai còn nhau mà sâu ta chơi tôi hai lù chỉ cho măng nữa chơi này chơi này hai tia chỉ bỏ hai tia nấy tua nó chơi của chơi này chim ba lên nó liền nấy rồi tôi giữ nó nữa của mồ này nó à mình chỉ tỏ hôn na tỏ ra cho
จงก็มีเจลีสอติตัวเนี่ยว่าเนี่ยนอนไหนลุงเนี่ยจีชาเชียชาเกยฮะติตัวเนี่ยปลอหอนสอบปุ้งเอ๋ทุ่มเหี่ยวโดนโดนด่าโกยเจลีมุดเราต่อจ้าละยังก็เราต่อจ้าเต็มเต็มจงก็มีมาลีเออลองมึงก็จะหัวลูกหุ่นนะจงก็มีมาลีมองหาตัวอีเจเนี่ยคนเจ้าเที่ยมองมองต้องก็มีเนี่ยนอนรอเนี่ยเนี่ยเอ๋ปวดใจเลยจ้ะยังไม่เจอตัวเทียมาเลมุนจิปล้อโฮยังก็มีมาเลตัวต่อหุ่นนั่นหรอยังรอจ้ายังก็มีจะหายดอกกูหายเตียโฮโยตุ๊บปอนอนี่จอดต่อไว้ใจยอดตัวจิฮูตัวเลยน่ะจิฮูตัวก็ลู่หอยอิญมบ้าเทียยังเลยต้องมุขขอจงเลยเนี่ยสวยกูต้องจิมบ้าเลยกูเอคือคือแต่รอไม่หน่อยนี่นอตัวจิตของมโหน้าทันชอยแค่ลิงยอดที่ตัวนี้ตรงลินนอนึไอตัวมอปอกูตรงลินนอตาเหรอมาใช้ก็ตัวเช่นทอกูเอกูเนี่ยเผ็ดๆแต่รอเหรอไอจี้ยอดตัวทออู้เหรอตัวปอนั่นนะเจงก็มีมาเลยหายรู้หายรู้ลินเต๋อโตกูใจถอนเต๋อหนึ่งมาเลยมุ่งจ่อตัวหนึ่งรอนี่เนี่ยเทียหนึ่งมาหมดตัวหนึ่งตัวเข่งเหรอแต่สิยังจีรงในตัวเถาอู้เลยเนอะเพ่เพ่ตาจ่อเราเหล่าตาจ่อเขาไม่สู้ตาเลยเลยเจ้าไปจับมองชิดถ่ายเปลี่ยนนะชิดถ่ายเปลี่ยนก็มีกูมอตัวได้ตัวอื้อหอบก็มีกูหายตัวอื้อหายเตะก็อื้อซ้อมมาหล่อเจเองก็มีไว้ขอมอตัวไปนอจ่อกูหายตรงก็มีหายเตียงก็มีจีนอ่อมจีนหน่อยนี่นอกูเราก็ปอก็ลินอซื้อไอ้จัวเราปอเนี่ยลินหน่อยเนี่ยจะเนี่ยจะเนี่ยจะเนี่ยตู้นอกันย่อยเป้นี่นอกูย่อไปตัวไอ้คอเทิดได้ฉีไปยังตัวเราในรูรอนอตาลิซื้อย่อยถอดตื้อตัวหน่อยเจมาเราใช้เนี่ยก็มีไอเดียวอลินเตอร์มูน่าเจฮอนุ่งเป้มองเที่ยวมอไปจะเนี่ยตู้เจจัดสอนเนี่ยไอจีตัวตาไอเนี่ยเราย่อที่จะเนี่ยตู้อันชนชนนอลินนอซื้อโยโย่เชียตุ๊บปอไอ้กูนี่เราไปเพ่แต่รอละไอ้ก็ชอบตัวเชียดอกกูนะเถ้าอ้วยกูยังห้าแต่โยโย่ก็เที่ยนเนาะแต่ฉีกูตัวจีสือเลยเจเลยตัวมั่วกูจีเจว่าฉีเต่าเลยใจจะเราเจเลยมั่วหยวกจะมั่วหยวยเที่ยเลยจีชีเต่าแต่ฉีนี่เนาะก็ตัวปอกูตายใช่ก็ตัวเชียนทอละตุ๊บปอก็ยอมรับใจเจงก็มีกูหายเล่นตัวกูกูหายตรงก็มีหายเตียงก็มีช่วยจ้ะก็รอก็ตื้อเหล่าตาละกูเจอตัวเถ้าอู้ละหอกูรอตื้อเหล่าตายก็ตื้อจืดจิตเตาละเทียก็มีกูหายตรงกูหายเตียงตู้ปอก็ยังเจอเทียแต่ฉีก็เจอจิตเตาแต่ฉีช่วยกูนี่เราเลยกูนี่เตะต้องเลยกูจืดจิตได้ก็เสือตู้ปอเน่จะรองเท่าเล็กกูก็มีกูหายเล่นตัวกูต่อก้าว่ากูตัวใหญ่ยิ่งเหมือนจริงก็มีลินเดอร์ตาลำมูฉันนั่งนอนกูตัวเช่นทอไอจอมพงยื้อไปเจาะเกว่าหลงก็หลงเท่าย่อเจาะเกรงก็รงเท่าเจ้าจัวรงหังเถ้าว่าจิตเอาชีอยู่แล้วย่อนี่นอนอยู่ตัวหลงก็จิตเอาไม่ยอดสีไอจิตเอายู่ไม่ต้องไม่หย่อนซะนะไอ้นี่นอนจะก้ามูปอมาจะมองก็เลยล้นตู้เทียดได้ไอ้จีรงเลยตัวเถ้าอู้ละเจ้าจีนหุ่นเต๋อหล่อมวยกูเทียลีตู้เชียนทอมองก็มีเฉยเกี่ยวกูรู้เชียล้นจมูกจีนยองก็มีละกูมาเลยตีหล่อมใช้กูตัวป้อนเนี่ยกูตัวป้อนเนี่ยนอนมาเถ้าเนื้อหลวงก็มาเนื้อจีรงก็บอกเลยก็มีแล้วนะเนื้อย่อจะนั่งอวนใจมั่วตัวเจอหอก้อนเจียมาก็ปอดทางเสื้อมาในจีรงก็หังเตี๋ยชีเนื้อย่อจะนั่งอ้วนย่อลินดอยเจย่อลินดอยหมดตาอีฉีนั่งซึเนื้อจีมั่วขอจะรงเนื้อหอจีมั่วขอเผ็ดเผ็ดเนื้อตัวลอยยู่ตากูจะไม่หย่อจีจงรอเนื้อยังย่อเนื้อเลี้ยกูเนื้อยังอีหยุดเจอมินจีถอดเนื้อหลงก็ซึจีเจอได้ๆนะนะเจ้ากูมาเราไม่ใช่กูตัวป้อนเนี่ยเจ้ากูมาสายเตี๋ยการเลี้ยจีช้อนยองก็เหม็นสิละเอ้ยกูยองก็มีเอ็นเช่กูจวดเตาถอดจะรงก็เนื้อซื้อเหล่าเกลี่ยนอนเช่เป็ดเผ่กูต้องจีสันทอดเลยเทียก
cú tôi bắt nhà chồng nhớ đồ giá lâu nó chờ rong gô mì lợ chê cú thế li qua ít xíu lo là một lúc cú tôi bắt nhà chạy thế li mong gô mì chê kia họ cú lúc xíu luôn chờ một lợ chạy nó no cú thế li xa hai thì chơi cú mơ cú ra nên hướng thở nó cho tôi một thả đó sổ hóa rồi cho nó em nay ít cho giờ nay chờ chị tao muốn chỉ nay tôi cú lộn gâu lấy cú lộn trâu em nay chờ mua khỏi nhân cho em phân sản trong cho thầu u em nay thiên nữ lộn lùa em nữ lo rong gâu nay lo rong trâu đỡ nà nói chị nay chị xoay cho là nó do cho nay chị tao muốn chỉ nà chị chỉ xoay cho gì là hồi do cho nay tôi muốn chỉ là nó tay rồi nay tôi tu sẽ giả lệ cũ là thiên nó ít chỗ mày phong dư ê bé giờ kể lùa do yêu vượt đùa sư ê dù nè mua lợi cho là một giờ rồi nên hôn nè nó ta gì thầu tư nè bỏ thẳng lời chê nè cho kể lù chê bỏ ta cho kể cho chê bỏ gian chì mù lê lợi nó chê cú mua cú ra nè nâng thở nò cho tôi một thật thả lì nòi gọi nè họ quý xia thế nè mò chê cú mua thả cho là một trò chê lì nò ai thọ cơ nó cú thọ ở chỗ đó tổ mẹ chín giờ rồi tổ mẹ nấu cơ ra mẹ nó nâng ở cơ chợ mua đó cú cho lọ thật thà đó sổ nó nữa mà ai ở cơ chỗ nón tàu thia cú thọ ở chỗ tan thọ đó trồng nhà trồng gì đó đó trồng phong trồng dư ở nơi chợ đó trồng xí nơi lối xí hở mua nông gì thế trồng chăng là một đó cú cộng nông tổ mẹ chín giờ nơi ra mẹ nó nâng thọ pi là một giờ đó thọ sổ nó thia ê và thế chơi xe hai tiếng này chơi nhỏ chờ của cho nó nâng đá nâng quần tàu rồi là giả tọn tay nó mò bé mà lì cho cá một sinh chi nhớ trâu lựa ra nó nâng ngò nhớ rồng này sẽ chờ.